బుల్లితెర స్టార్ హీరో సుధీర్ క్యారవాన్ చూస్తే మాత్రం ఎవరికైనా మతిపోవాల్సిందే. అమ్మో, సుధీర్ టాలెంట్ మామూలుగా లేదని అర్థమవుతుంది. ఎందుకంటే క్యారవాన్ విషయంలో కొనేటప్పుడు ఎంతమంది పెద్ద హీరోలైనా సరే అది ఎలా ఉంటే అలా తీసుకుంటారు. కానీ సుధీర్ మాత్రం ఇప్పుడు మైండ్ బ్లోయింగ్ చేసేలా ఉన్నాడు. ఎందుకంటే తనకు నచ్చిన క్యారవాన్ని కొన్నాడు, కానీ తనను ఒక అద్దంలా దిద్దుకున్నాడట క్యారవాన్ని. తాను ఎటు వెళ్ళినా అందులో మంచి ఫెసిలిటీస్ ఉండడానికి, తాను అన్ని విధాలుగా అందులో సుఖంగా ఉండడానికి చేసుకున్నాడట సుధీర్. ఆ క్యారవాన్ చూస్తే మాత్రం ప్రతి ఒక్కరికి మతిపోవాల్సిందే. దాదాపు 70 లక్షలు పెట్టి కొన్నాడట ఆ క్యారవాన్ విషయంలో. సుధీర్ ఏ విషయంలోనైనా సరే కాంప్రమైజ్ అవుతాడు, కానీ కొనే విషయంలో, వస్తువులను నిలబడే విషయంలో మాత్రం అస్సలు కాంప్రమైజ్ కాడు. ఎందుకంటే ఎంత డబ్బు ఖర్చైనా పర్వాలేదు, కానీ క్వాలిటీ చూస్తాడు. అలాంటి సుధీర్ ఈ క్యారవాన్ను 70 లక్షలు పెట్టి కొన్నాడట. ఎందుకు అనంటే అందులో క్యారవాన్లో ట్యాంక్ పెట్టుకునే ఫెసిలిటీస్ కూడా ఉంది. ఎందుకంటే స్నానం చేయడం, బాతింగ్ ఇలాంటివి క్యారవాన్లో ఉన్నాయట మన సుధీర్ క్యారవాన్. ఆ క్యారవాన్ చూసిన ప్రతి ఒక్కరు, బుల్లితెర స్టార్స్ అందరూ ఒక్కసారిగా షాక్ అయిపోయారు. నిజంగా ఇలాంటి క్యారవాన్ని మేము ఎక్కడా చూడలేదు, సుధీర్ది ఇంత పెద్ద క్యారవాన్ అంటూ కూడా మైండ్ బ్లోయింగ్ అయిపోయిందట ప్రతి ఒక్క స్టార్కి. ఈ విషయం ఇప్పుడు సోషల్ మీడియాలో ప్రస్తుతం ఎంతో వైరల్ అవుతుంది. నిజంగా సుధీర్ స్టార్ హీరోనే కాకుండా తన ఆలోచనలు, తన వస్తువులు కూడా మంచి పొజిషన్లో ఉన్నాయని చెప్పొచ్చు. ఈ విషయాన్ని చూస్తే మనకు అర్థమవుతూ ఉంది.